أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ލޮބުވެތި އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، ރޯދަޔާ އަޚްލާގުގެ އާ ޕްރޮގްރާމަކާއެކުގަ މިއަދުވެސް އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ، ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެން ކުރަމުންދާ ތަފާތު އެކިއެކި ކަންތައްތަކާމެދުގަ އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް އެ އަންގަވާފަ އޮތްގޮތް ބަޔާންކޮށްދިނުމަށްޓަކާ. އާދެ، އެގޮތުން އަޅުގަނޑުމެން ކޮންމެ ދުވަހަކުވެސް ބޭރަށް ނުކުމެ މަގުމަތީގަ ހިނގާ ބިނގާވެ މި އުޅެނީ. އެހެންކަމާ އެކުގަ އިސްލާމް ދީނުގަ މަގުމަތީގަ ވެސް ޚާއްޞަ އަދަބުތަކެއް ދޭން ޖެހޭ. މަގުމަތީގެ އަދަބުތައް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ބަސްފުޅުތަކުންނާ އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތަކުން އަޅުގަނޑުމެންނަށް ވަނީ ބަޔާންކޮށްދެއްވާފަ. އާދެ، އެގޮތުން އެންމެ ފުރަތަމަ އެންމެ މުހިއްމު އެއްކަމަކީ ސަލާން ކުރުން. މަގުމަތީގަ އަޅުގަނޑުމެން އެކަކު އަނެކަކާ ބައްދަލުވާ ހިނދުގަ ސަލާން ގޮވާލާ، ސަލާން ކުރުމަކީ އެއީ އިސްލާމް ދީން ވަރަށް ބޮޑަށް ބާރު އަޅާ ކަމެއް. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ބަސްފުޅެއްގަ މިއިންނަނީ، حق المسلم على المسلم ست. އެމަ އެއް މުސްލިމަކު އަނެއް މުސްލިމަކަށް އަދާކޮށްދޭން ޖެހޭ ޙައްޤުތައް ހައެކޭ. އޭގެ ތެރޭގަ ބަޔާން ކުރައްވާފަ މިއޮންނަނީ، إذا لقيته فسلم عليه. އެމީހަކާ ތިބާ ބައްދަލުކޮށްފި ކަމުގަ ވާނަމަ، އޭނަގެ މައްޗަށް ސަލާން ކުރާށޭ. މާނައަކީ، ތިބާގެ އަޚާޔާ ބައްދަލުވެއްޖެ ކަމުގަ ވާނަމަ، ސަލާން ކުރުން އެއީ ޙައްޤެކޭ. އެކަކު އަނެކަކަށްޓަކާ އަދާކޮށްދޭން ޖެހޭ ޙައްޤެކޭ. އާދެ، އަޅުގަނޑުމެންނަކީ އިސްލާމީ މުޖުތަމަޢެއްގަ ދިރިއުޅެމުންދާ ބައެއް. އަޅުގަނޑުމެންނަކީ އެއްބަނޑު އެއްބަފާ އަޚުންތަކެއް. އަޅުގަނޑުމެންނަކީ އެކަކު އަނެކަކަށް އޯގާތެރިވާ، ރަޙުމް ކުރާ، އެކަކު އަނެކަކު ދެކެ ލޯބިވާން ޖެހޭ ބައެއް. މިދެންނެވި ކަންކަން ފުރިހަމަ ކޮށްދޭ އެންމެ މުހިއްމު އެއް ވަސީލަތަކީ ސަލާން ކުރުން. އާދެ، އެކަކު އަނެކަކާ ދެމެދުގަ މިއޮންނަ ގުޅުން ވަރުގަދަ ކޮށްދޭ ކަމެއް ސަލާން ކުރުމަކީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ މިވަނީ، والذي نفسي بيده. އާދެ، ތިމަން ކަލޭގެފާނުގެ ނަފްސު އެ ފަރާތެއްގެ އަތްޕުޅުގަވާ ފަރާތް، އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގަންދެއްވާ އެކަލޭގެފާނު މި ބަޔާން ކުރައްވަނީ، لا تدخلوا الجنة حتى تؤمنوا. ތިޔަބައިމީހުން އީމާން ވެއްޖެއުމަށް ދާންދެން ތިޔަބައިމީހުން ސުވަރުގެ ނުވަންނަ ހުއްޓޭ. އެމަ އަޅުގަނޑުމެން ސުވަރުގެ ވަންނާނީ އަޅުގަނޑުމެން އީމާން ވެގެންކަން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ބަޔާންކޮށްދެއްވާފަ މިވަނީ. އެއަށްފަހު އެކަލޭގެފާނު ދެން ބަޔާން ކުރައްވާފަ މިވަނީ އެ އީމާންކަން ފުރިހަމަ ވާނެ ގޮތް. އީމާން ވެވުނު ކަމުގަ ވާނެ ގޮތް އެކަލޭގެފާނު ބަޔާން ކޮށްދެއްވާފަ މިވަނީ، ولا تؤمنوا حتى تحابوا. ތިޔަބައިމީހުން އެކަކު އަނެކަކު ދެކެ ލޯބިވެއްޖެއުމަށް ދާންދެން ތިޔަބައިމީހުން އީމާންވި ކަމުގަ ނުވެޔޭ. އެމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ. އަޅުގަނޑުމެން އެކަކު އަނެކަކު ދެކެ ލޯބިވާން އެބަ ޖެހޭ. މުސްލިމުން ކަމުގަ ވާތީ، އަޚުންތަކެއް ކަމުގަ ވާތީވެ، އެމަ އެއްވެސް މީހަކު ދެކެ ނަފްރަތްތެރިވެ ރުޅިއައިސް ހުރެގެން އަޅުގަނޑުމެންގެ އީމާންތެރިކަމެއް ފުރިހަމަވެގެންނެއް ނުދާނެ. އެހެމަ އެ ނަފްރަތްތެރިކަމާ އެ ރުޅިވެރިކަން އަޅުގަނޑުމެންގެ ތެރެއިން ނައްތާލާ ދޭނެ އެއްޗެއް، ނައްތާލަ ދޭނެ ކަމެއް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާން ކުރައްވަނީ. أفلا أدلكم على أمر إذا فعلتموه تحاببتم. އެމަ ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ބަޔާން ކޮށްދެމޭ އެކަމެއް ކޮށްގެން، އެކަމުގެ ސަބަބުން ތިޔަބައިމީހުންގެ މެދުގަ ލޯބި އުފެދިގެން ދާނެ ކަމެއް. أفشوا السلام بينكم. ތިޔަބައިމީހުންގެ މެދުގަ ސަލާމް ފެތުރުވާށި. ސަލާން ކުރުން ފަތުރާށި. އެމަ އެކަކު އަނެކަކާ ބައްދަލުވާ ހިނދުގަ އަޅުގަނޑުމެން ސަލާން ކުރަން އެބަ ޖެހޭ. އާދެ، ސަލާން އަޅުގަނޑުމެން ކުރަން ޖެހެނީ އަޅުގަނޑުމެން ދަންނަ މީހުންނަކާ އެކަންޏެއް ނޫން. އަޅުގަނޑުމެން ދަންނަ މީހެއްކަމުގަ ވިޔަސް، ނުދަންނަ މީހެއްކަމުގަ ވިޔަސް، ބައްދަލުވާ ހިނދުގަ އެކަކު އަނެކަކާ ސަލާން ކުރުމަކީ އެއީ އަޅުގަނޑުމެން އިސްލާމް ދީން ބާރުއަޅާ ކަމެއް. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް އިރުޝާދު ދެއްވާފައިވާ ކަމެއް. ޢަބްދުﷲ ބިން ޢަމްރު ކިބައިން ރިވާވެގެންވާ ބަސްފުޅެއްގަ މިއަންނަނީ، أن رجلا سأل رسول الله صلى الله عليه وسلم أي الإسلام خير. މީހަކު އައިސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހުގަ ދެންނެވި އިސްލާމް ދީނުގަ އެންމެ ހެޔޮ ކަމަކީ ކޮބައި؟ އިސްލާމް ދީނުގެ އެންމެ ހެޔޮ ކަންތައްތަކުގެ ތެރެއިން ހިމެނޭ ކަންތައްތަކަކީ ކޮބައި؟ قال تطعم الطعام، އެކަލޭފާނު ބަޔާން ކުރައްވަނީ މީހުންނަށް ކާއެތިކޮޅު ކާންދިނުން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މީ އެ ބަރަކާތްތެރި މައްސަރު، ހެޔޮކަމުގެ މައްސަރު، ހެޔޮކަމުން ފުރިގެންވާ މައްސަރު. އެހެންމަ މި މައްސަރުގަ އަޅުގަނޑުމެން އެ ކާއެތިކޮޅު މީހުންނަށް ދީ، އެ ބަރަކާތް އިތުރަށް ޙާޞިލު ކުރަން. وتقرأ السلام، އަދި މީހުންނަށް ސަލާން ގޮވުމޭ، على من عرفت ومن لم تعرف، ތިބާ އެނގޭ މީހާޔާ އަދި ނޭނގޭ މީހުންނަށް ވެސް. އެހެންކަމާއެކުގަ، ތިބާ ދަންނަ މީހެއްކަމުގަ ވިޔަސް، އަދި ތިބާ ނުދަންނަ މީހެއްކަމުގަ ވިޔަސް، މީހަކާ ބައްދަލުވެއްޖެ ކަމުގަ ވާނަމަ، ސަލާން ގޮވާލުމަކީ އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް. އަދި ހަމައެއާއެކުގަ ސަލާން ގޮވުމުގަ އަދަބުތަކެއް އެބަހުރި. އެގޮތުން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާ ހިމެނެނީ، يسلم الراكب على الماشي، ސަވާރުވެގެން ދާ މީހާ، ހިނގާފަ ދާ މީހާޔަށް ސަލާން ގޮވާށޭ. އެހެންމަ އިސްވެ އެތަނުގަ ސަލާން ކުރުން އަދަބުވެރި ގޮތަކީ، ސަވާރީގަ ދާ މީހާ، ހިނގާފަ ދާ މީހާޔަށް ސަލާން ކުރުން. والماشي على القاعد، ހިނގާފަ ދާ މީހާ، އިށީނދެ އިން މީހާޔަށް ސަލާން ގޮވުން. والقليل على الكثير، އަދި ގިނަ މީހުންގެ މައްޗަށް މަދު މީހުން ސަލާން ގޮވުން، އިސްވެ ސަލާން ގޮވުން. އެހެންމަ އިސްވެ ސަލާން ގޮވުމަކީ އެއީ ސުންނަތެއް. އިސްވެ ސަލާން ގޮވުމަކީ އެއީ ސުންނަތެއް. ސަލާމަށް ޖަވާބު ދިނުމަކީ އެއީ ވާޖިބެއް. އެހެންނަމަވެސް ހިތާމަޔަކީ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން، ބައެއްފަހަރަށް ތިމާ ހިތްހަމަ ނުޖެހޭ މީހަކު ސަލާން ގޮވާލާފި ކަމުގަ ވާނަމަ، އެއަށް ރައްދު ވެސް ނުދެވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާ މަތި، وإذا حييتم بتحية فحيوا بأحسن منها أو ردوها. ތިބާމީހުންނަށް ސަލާން ގޮވިއްޖެ ކަމުގަ ވާނަމަ، އެއަށްވުރެ ފުރިހަމަ ސަލާމަކުން ސަލާމަށް ޖަވާބު ދޭށޭ، ނުވަތަ އެފަދައިން އެއަށް ރައްދު ދޭށޭ. އެމަ ސަލާމުގެ ރައްދު ދިނުން އެއީ ވާޖިބެއް. އެ ސަލާމަށް ރައްދު ދިނުމަކީ ވާޖިބެއް. އެހެންކަމާއެކު ލޮބުވެތި އަޚުން، ތިމާ ރުޅިއަރާ މީހެއްގެ ފަރާތުން ވިޔަސް، ތިމާ އެމީހަކު ދެކެ ހިތްހަމަ ނުޖެހޭ މީހެއްކަމުގަ ވިޔަސް، އެމީހެއްގެ ފަރާތުން ތިމާޔަށް ސަލާން ގޮވާލެވިއްޖެ ކަމުގަ ވާނަމަ، ސަލާން ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެ ސަލާމަށް ރައްދު ދިނުމަކީ އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް ވާޖިބުވެގެންވާ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ މިވަނީ، ސަލާން ކުރުމުގެ އަދަބުތައް ބަޔާންކޮށްދެއްވަމުން އެހެން ބަސްފުޅެއްގަ، يسلم الصغير على الكبير، ކުޑަކުދިން ބޮޑެތި މީހުންނަށް އިސްވެ ސަލާން ގޮވުން. އެގޮތުން މުދައްރިސުންނަށް ދަރިވަރުން އިސްވެ ސަލާން ގޮވުން އެއީ އަދަބުތަކުގެ ތެރެއިން ހިމެނޭ ކަމެއް. އާދެ، ކޮންމެއަކަސް ކުޑަކުދިންނަށް އެ ސަލާމް ފެތުރަން ދަސްކޮށްދިނުމަށްޓަކާ، އެކުދިންނަށް އަޅުގަނޑުމެން ހަމަ އިސްވެ ސަލާން ގޮވުމަކީ އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކުޑަކުދިންތަކެއްގެ ތެރެއިން ދާ ކަމުގަ ވާނަމަ، ކުޑަކުދިންތަކެއްގެ ތެރެއިން ދިޔަ ކަމުގަ ވިނަމަވެސް، އެކަލޭގެފާނު އެ ވަޑައިގެންފި ކަމުގަ ވާނަމަ، އެ ބަޔަކަށް އެކުދިންނަށް ސަލާން ގޮވާ ކަމުގަ ވެގެން މިދަނީ. މަގުމަތީގެ ޙައްޤުތަކަށް ބަލާއިރުގަ ދެން ފާހަގަ ކުރެވިގެންދާ ދެވަނަ ކަމަކީ، މީސްތަކުންނަށް އުނދަގޫވާ ފަދަ ކަންކަން އަޅުގަނޑުމެން ނުކުރުން. އާދެ، އެ މަގުމަތީގަ ޙައްޤުތަކެއް އެބަވޭ. އެހެންކަމާ އެކުގަ މަގުމަތީގަ ހިނގާ ބިގާވެ އުޅޭ މީހުންނަށް އުނދަގޫވާނެ އެންމެހާ ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުހެލިވާން ޖެހޭނެ. ހަމައެއާއެކުގަ އެއިން މީހަކަށް އުނދަގޫވާ ފަދަ ގޮތަކަށް އެއްވެސް އެއްޗެއް އެއްވެސް ކަމެއް ނުކުރުން އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެންދާނެ. ހަމަ އެގޮތަށް އާދެ، ތިމާގެ ފަރާތުން އެހެން މީހަކަށް އުނދަގޫވާނެ ފަދަ ގޮތަކަށް މަގުމަތީގަ އެއްވެސް ކަމެއް ނުކުރުން އެއީ މުހިއްމު ކަމެއް ކަމަށް ވާ ހިނދު، މީހަކަށް އުނދަގޫ ވެދާނެ ފަދަ ގޮތަކަށް މަގުމަތީގަ އެއްޗެއް އޮއްވަ ފެނުނީ. އެހެންވެއްޖެ އެއްޗެއް އެއްފަރާތްކޮށް، އެހެން މީހުންނަށް އެ އުނދަގޫވާ ވުން ސަލާމަތް ކުރުމަށްޓަކާ މަސައްކަތް ކުރުމަކީ ވެސް މި އަދަބުތަކުގެ ތެރެއިން ހިމެނިގެންދާ ކަމެއް. އަބޫ ބުރްޒާ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު ވިދާޅުވެފަ މިއަންނަނީ، ތިމަން ދެންނެވީމޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް، علمني شيئا أنتفع به. ތިމަންނާޔަށް ފައިދާ ކުރަނިވި ކަމެއް ބަޔާން ކޮށްދެއްވާށި. މާނައަކީ އެކަމެއް ކޮށްގެން ތިމަންނަޔަށް މަންފާ ހުރި، ތިމަންނަޔަށް ދަރުމަޔާ ސަވާބު ލިބިގެން ދާނެ މުހިއްމު ކަމެއް ބަޔާން ކޮށްދެއްވާށި. އެހިނދު އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، اعزل الأذى عن طريق المسلمين. މީސްތަކުން އެ ހިނގާ ބިގާވެ މަގުގާ މީސްތަކުންނަށް އުނދަގޫވާ ގޮތަށްވާ އެއްޗެއް އޮވެއްޖެ ކަމުގަ ވާ ނަމަ، އެ އެއްޗެއް އެއްފަރާތް ކުރާށޭ. އެއެއްޗަކުން މީސްތަކުން ސަލާމަތް ކުރުމަށްޓަކާ މަސައްކަތް ކުރާށޭ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ ބަސްފުޅެއްގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފަ މިއަންނަނީ. އާދެ، އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަ މިއަންނަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ބަޔާންކޮށްދެއްވިއޭ، މީހަކު މަގުމަތީގަ ހިނގާފަ ދިޔައޭ، بينما رجل يمشي بطريق وجد غصن شوك على الطريق فأخره. މަގުމަތިން އޭނާ މި ފެންނަނީ ގޮފިގަނޑެއް، ގަހެއްގެ ގޮފިގަނޑެއް، މީސްތަކުންނަށް އުނދަގޫވާ ފަދަ ގޮތަކަށް އޮތް އެއްޗެއް. އެ ނަގާ އެއްފަރާތް ކުރިއޭ. فشكر الله له فغفر له. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށްޓަކާ ޝުކުރުވެރިވެވޮޑިގެންނެވި. އަދި އޭނާއަށްޓަކާ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ފާފަތައް ފުއްސަވައިދެއްވި. އެމަ މީގެން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، މަގުމަތީގަ މީހަކަށް އުނދަގޫ ވެދާ ފަދަ ގޮތަކަށް އޮތް އެއްޗެއް އެއްފަރާތް ކޮށްލުމަކީ އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ މައްޗަށް ޝުކުރުވެރިވެވޮޑިގަންނަވާ، އަދި ހަމައެއާއެކު އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ފާފަތައް ފުއްސަވާ ދެއްވާނެ ކަމެއްކަން ހާމަވެގެން ދާ ކަމެއް. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ، މަގުމަތީގަ މީސްތަކުންނަށް އެ އުނދަގޫވާ ފަދަ ގޮތަކަށް އޮންނަ އެއްޗެއް އެއްފަރާތްކޮށްލާ ކޮށްލުމަކީ ވެސް އެއީ ޞަދަޤާތެއްކަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް ބަޔާންކޮށްދެއްވި، وتميط الأذى عن الطريق صدقة. އެމަ މަގުމަތީގަ މީހަކަށް އުނދަގޫވާ ފަދަ ގޮތަކަށް އޮތް އެއްޗެއް އެއްފަރާތްކޮށްލުމަކީ އެއީ ޞަދަޤާތެއް. އެމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ޚާއްޞަކޮށް އަޅުގަނޑުމެން މި ހެޔޮކަމުގެ މި މައްސަރުގަ އަޅުގަނޑުމެން މި ކަމުގެ މައްޗަށް ސަމާލުވެލުމަކީ އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނެ. އާދެ، ހަމަ އެއާއެކުގަ އީމާންކަމުގެ ތެރެއިން ވެސް ހިމެނިގެންދާ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން މިދަނީ. އާދެ، އަބޫ މޫސާ އަލް އަޝްޢަރީ އެކަލޭގެފާނު ބަޞަރާގެ އަހުލުވެރިންނަށް މި ބަޔާން ކުރައްވަނީ، އާދެ، ބަޞަރާގެ އަހުލުވެރިންގެ ގާތަށް ޢުމަރު ބުނުލް ޚައްޠާބު ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން ސަފީރެއްގެ ގޮތުގަ މި ފޮނުއްވި ބޭކަލެއް އަބޫ މޫސާ އަލް އަޝްޢަރީ. އެފަހުގަ ބަޞަރާގެ އަހުލުވެރިންނާ ބައްދަލު ކުރައްވާ އެކަލޭގެފާނު މި ބަޔާން ކުރައްވާފަ މިވަނީ، ތިމަން ކަލޭގެފާނަކީ މީ ޢުމަރު ބުނުލް ޚައްޠާބު ރަޟިޔަﷲ ޢަންހު ތިޔަބައިމީހުންގެ ގާތަށް ފޮނުއްވި މީހަކީމޭ. ތިޔަބައިމީހުންގެ ވެރި ރައްބުގެ ފޮތް ތިޔަބައިމީހުންނަށް އުގަންނާދިނުމަށްޓަކައި. بعثني إليكم عمر بن الخطاب، عمر بن الخطاب، أعلمكم كتاب ربكم وسنتي. ﷲގެ ފޮތާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެ ސުންނަތް ތިޔަބައިމީހުންނަށް ބަޔާންކޮށްދިނުމަށްޓަކައި. وأنظف طرقكم، އަދި ތިޔަބައިމީހުންގެ މަގުތައް ސާފުކޮށް ބެލެހެއްޓުމަށްޓަކައި. އެމަ ވިސްނާލަމާ ހިނގާށޭ، މީގެން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ، މަގުތައް ސާފުކޮށް ބެލެހެއްޓުމަކީ ދައުލަތުގެ ވެސް މަސްއޫލިއްޔަތެއްކަން. އާންމު ރައްޔިތުންގެ ފަރުދީ ޒިންމާ އޮތް ފަދައިން ދައުލަތުގެ ވެސް ޒިންމާއެއް އެބައޮތްކަން. އެހެންކަމާއެކުގަ އަޅުގަނޑުމެން މި މަގުތަކުން ސާފު ތާހިރުކަމަށްޓަކާ މަސައްކަތް ކުރުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެއް. އަދި އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ، އެ މަސައްކަތް ކުރުމަށްޓަކާ ދައުލަތުން ކުންފުންޏެއް ވެމްކޯ އެ މަސައްކަތް ކުރަމުން އެދަނީ. އެހެމަ އެ މަސައްކަތް އެބޭފުޅުން އެ ކުރައްވަމުން ދާ ހިނދުގަ އެބޭފުޅުން އެދެއްވާ އިރުޝާދުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރުމަކީ ވެސް ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެންދާނެ. އަޅުގަނޑުމެންގެ ވެށީގެ ސަލާމަތާ ސާފު ތާހިރުކަމާ ރައްކާތެރިކަމަށްޓަކާ. އެހެމަ އެބޭފުޅުން އެ ކުނި ނެއްލަން އެ އަންގާ ގަޑިތަކަށް ސަމާލުވެ، އެ ގަޑިތަކަށް ކުނި ނެރުމާ، ހަމަ އެއާއެކުގަ އެ ކުނި ނެއްލުމަށްޓަކާ އެ ދީފާވާ އިރުޝާދުތަކާ އެއްގޮތަށް އެ ކުނިތައް ބަންދުކޮށްގެން ނެރުމަކީ އެއީ އަޅުގަނޑުމެން އެންމެންގެ ވެސް ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ ވަރަށްވެސް މުހިއްމު ކަމެއް. އެހެންނަމަވެސް ހިތާމަޔަކީ ބައެއްފަހަރަށް މިދެންނެވި ފަދައިން އެދެންނެވި އިރުޝާދުތަކާ ޚިލާފަށް އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް ބޭފުޅުންނަށް މަސައްކަތް ޢަމަލު ކުރެވިގެން ދާތަން މި ފެންނަނީ. އެހެމަ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ސަމާލުވާން ޖެހޭނެ ކަމެއް. މީ ދީން ބާރުއަޅާ ކަމެއް. އިސްލާމް ދީން ގޮވާލަނީ މަގުމަތީގެ ސާފު ތާހިރުކަމަށްޓަކާ. އެހެމަ އަޅުގަނޑުމެން ވިސްނަމާ ހިނގާށޭ، އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް އެމީހަކު އެ ވަންނަ ގެޔަކަށް، އެމީހަކު އެ އުޅޭ ގޭ ދޮރުމަތި ކުނިކޮށްފަ، އެ ތިމާ އުޅޭ ގޭ ދޮރު މައްޗަށް ކުނިތައް އެޅިފަ، ނުބައި ވަސްދުވާ އެއްޗެތި ހުރުން އެއީ މިދެންނެވި ފަދައިން އެއްވެސް މީހަކު ބޭނުންވާނެ ގޮތެއް ނޫން. އަހަރެމެން އެއްވެސް މީހަކު އެއީ އެތަންތަނަށް ފައިބާ ނުކުމެ ހަދާނެ އަހަރެމެންނާ، އަހަރެމެންގެ އަހުލުންނާ، އަހަރެމެންގެ ދަރީންނާ. އެމަ އަހަރެމެން އެއްވެސް މީހަކު މިދެންނެވި ފަދައިން ބޭނުންވާނެ ކަމެއް ނޫން. އެހެންކަމާއެކުގަ އަޅުގަނޑުމެން އެންމެންގެ މުޖުތަމަޢުގެ އެ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ އަޅުގަނޑުމެން މިދެންނެވި ފަދައިން މަސައްކަތް ކުރުމަކީ އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނެ. އާދެ، އިރުޝާދުތަކާ އެއްގޮތަށް ތަބާވެގެން މަގުމަތީގެ ސާފުތާހިރުކަމަށްޓަކާ މަސައްކަތް ކުރުން ވަރަށްވެސް މުހިއްމު. އާދެ، ހަމަ އެއާއެއްކޮށް، މަގުމަތީގެ އެ އަދަބުތަކުގެ ތެރޭގަ ހިމެނިގެންދާ ވަރަށްވެސް މުހިއްމު ކަމެއް އެއީ، އާދެ، މަގުމަތީގަ އިށީނދެ ތިބޭ ތިބުން، އަޅުގަނޑުމެން މަގުމަތީގަ މަޑުކޮށްގެން އެ ތިބޭ ތިބުން. އެ ތިބުމުގަ ވެސް އިސްލާމް ދީނުގަ ބަޔާންކޮށްދެއްވާފާވާ ގޮތުގެ މަތީން މަގުމަތީގަ އިށީނދެ މަޑުކޮށްގެން ތިބުން. އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަހީ ކުރައްވާފާވާ ކަމެއް އެއީ، މަގުމަތީގަ ތިބުން. އާދެ، އެ މަގުމަތީގަ ތިބޭ ހިނދުގަ އަޅުގަނޑުމެން އެ ޝަރުޠުތަކަކާ އެކުގަ، އެ ޝަރުޠުތަކަކާ އެކުގަ އެ ތިބުމަކީ އެއްވެސް ޙާލެއްގަ ދީން މަނާ ކުރާ ކަމެއް ނޫން. އަބޫ ސަޢީދު އަލް ޚުދްރީ ރަޟިޔައްލާހު ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ ބަސްފުޅެއްގަ އެކަލޭފާނު ބަޔާން ކުރައްވާ ހިމެނޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، إياكم والجلوس على الطرقات. ތިޔަބައިމީހުން މަގުމަތީގަ ތިބުމުގަ، މަގުމަތީގަ މަޑުވެ ތިބޭ ތިބުމާ މެދުގަ ތިޔަބައިމީހުން ރައްކާތެރިވާށޭ، ބިރުވެތިވާށޭ. قالوا ما لنا بد إنما هي مجالسنا نتحدث فيها. އެބޭކަލުން މިދަންނަވަނީ ތިމަންމެންނަށް މިހެން އެއްބަޔަކު އަނެއްބަޔަކާ ދިމާވެ ވާހަކަ ދައްކާ ހަދާލަން މަޑުކޮށްލަން އެބަ ޖެހޭ. قال فإذا أبيتم إلى المجالس. އާދެ، އެކަލޭފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެން މި ބަޔާން މި ކުރައްވަނީ، فإذا أبيتم إلى المجالس، ތިޔަބައިމީހުން އެތަނެއްގަ ނީށީނދެ ނުވާ ކަމުގަ ވާނަމަ، މާނައަކީ މަގުމަތީގަ އިށީނދެ ތިބުން ނޫން ގޮތެއް ނެތްކަމުގަ ވާނަމަ، މަޑުކުރަން ޖެހެނީ، މަގުމަތީގަ ތިބެން ޖެހެނީ. އެހެން ކަމުގަ ވާނަމަ، فأعطوا الطريق حقها، މަގުމައްޗަށް އެ ދޭންޖެހޭ ޙައްޤުތައް ދޭށޭ. އެ މަގުމަތީގެ ޙައްޤުތައް ބަރާބަރަށް އަޅުގަނޑުމެން ދޭން އެބަ ޖެހޭ. قالوا وما حق الطريق؟ އެކަލޭފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައިން އެބޭކަލުން މި ދަންނަވަނީ ކޮބާތޯ އެ މަގުމަތީގެ ޙައްޤުތަކަކީ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުން، މީ އަޅުގަނޑުމެން މަގުމަތީގަ މަޑުކޮށްގެން އަޅުގަނޑުމެން ތިބޭ ހިނދު ވިސްނަން ޖެހޭ ކަންތައް. މި ޝަރުޠުތަކާ އެކުގަ މަޑުކުރުމަށް އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ މިއޮތީ. غض البصر، ބެލުންތައް ތިރިކުރުން. އާދެ، އަޅުގަނޑުމެންނަށް ހުއްދަ ނުވާ ތަންތަނަށް ނުބެލުން. އެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ބައެއްފަހަރަށް މަގުމަތީގަ އެހެން ތިބޭ ތިބުމުގަ، މަގުމަތީ ހިނގާފަދާ އުޚްތުންނަށް މައްލަވަ ކުރުމާ، މަލާމާތް ކުރުމާ، ފުރައްސާރަ ކުރުމާ، އެމީހުންނާ ދިމާލަށް އެ ބަލާ ބެލުމާ، މިކަންކަމުން އަޅުގަނޑުމެން ދުރުހެލިވާންޖެހޭ. މަގުމަތީގެ އެ ޙައްޤެއް އެއީ އަޅުގަނޑުމެންގެ ބެލުންތައް ތިރިކުރުން. وكف الأذى، އަދި ހަމަ އެއާއެކުގަ މަގުމަތީގަ އަޅުގަނޑުމެން އެހެން މީހުންނަށް އުނދަގޫވާނެ ގޮތަކަށް އޮތް އެއްޗެއް ވިއްޔާ، އެ އެއްޗެއް ދުރުކޮށްލުން އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެންދާނެ. ورد السلام، ސަލާމަށް ރައްދު ދިނުން. އެ މަގުމަތީގަ ތިބާ، މަގުމަތީގަ މަޑުކޮށްގެން ހުރި މީހަކު ތިބާޔަށް ސަލާން ގޮވި، އެހެން ކަމުގަ ވާނަމަ ތިބާ އެ ސަލާމަށް ޖަވާބު ދޭށޭ. ސަލާމަށް ޖަވާބު ދޭން ޖެހޭ. وأمر بالمعروف، އަދި ހަމައެއާއެކު ހެޔޮ ކަންތައްތަކަށް ގޮވާލުން. ونهي عن المنكر، އަދި މުންކަރާތްތައް މަނާކުރުން. އެ މަގުމަތީގަ ހެޔޮ ކަންތައްތަކަށް ގޮވާލަން އެބަޖެހޭ. މަގުމަތިން މުންކަރާތެއް ފެނިއްޖެ ކަމުގަ ވާނަމަ، އެ މުންކަރާތެއް މަނާކުރަން އެބަޖެހޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރައްވާ ހިމެތި. އެމަ އަޅުގަނޑުމެން މި އިރުޝާދުތަކު އަޅުގަނޑުމެން ހިފަން ޖެހޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އުއްމަތަށް އިރުޝާދު ދެއްވާފަ، "من رأى منكم منكرا فليغيره بيده." ތިބާމީހުން ތެރޭ މީހަކު މުންކަރާތެއް ފެނިއްޖެ ކަމުގަ ވާނަމަ އަތުން މަނާ ކުރާށޭ. އޭގެ މާނައަކީ ބާރުގެ ބޭނުންކޮށްގެން ކަން މަނާ ކުރާށޭ. "فمن لم يستطع فبلسانه." އެގޮތަށް ކުޅަދާނަ ނުވެއްޖެ ކަމުގަ ވާނަމަ ދުލުން ހެޔޮ ބަހެއް ބުނާށޭ. "ومن لم يستطع فبقلبه." އަދި އެކަމަށް ކުޅަދާނަ ނުވެއްޖެ މީހާ އޭނަގެ ހިތުން އެކަން މަނާ ކުރާނެ. ކިހިނެއްތޯ ހިތުން މަނާ ކުރާނެ؟ އާދެ، އެއީ ގޯސް ކަމެއް ކަމުގަ ދެކި އެތަނުން އަވަހަށް ދުރަށް ދާން. ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، މި ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، ތިމާޔަކަށް ނެތްކަން ޙައްޤެއް އެ މިނިވަންކަމެއް މުޖުތަމަޢު ތެރޭގަ މީސްތަކުންގެ ތެރެއަށް ނުކުމެގެން އެ މުންކަރާތްތައް ކުރާކަށެއް. މުޖުތަމަޢު ތިބި މީހުން މަނާ ކުރާނެކަން، އެކަމާ ބެހެވޭނެކަން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް މި އެނގެނީ. އެ މަގުމައްޗަށް ނުކުމެ މުންކަރާތްތަކެއް، މުންކަރާތެއް މީހަކު ކުރާ ކަމުގަ ވާނަމަ، ފާފަތަކެއް ކުރާ ކަމުގަ ވާނަމަ، މުޖުތަމަޢު ތިބި ދެން ތިބި އެހެން މީހުންގެ މައްޗަށް ލާޒިމް ކުރާ ކަމެއް، އެހެން މީހުންނަށް ހައްގެއް އެއީ އެކަން މަނާ ކުރުން. އެހެމަ ކުރާނެ. އެހެން މީހުން އެހެމަ ވަރަށް ގިނަ ފަހަރަށް އިވޭނެ. ނުބެހެވޭނެ. ނޫން ބެހެވޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާ މިއޮތީ. އެހެމަ ތިމާ އެ މަގުމަތީގަ އެކަން ނުކުރޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބިރުވެތިވޭ. މަގުމަތީގަ ނުކުރުމުގެ މާނަޔަކީ އެހެން ތަނަކަށް ގޮސް ކުރުމެއް ނޫން. ފާފަތަކުން އަޅުގަނޑުމެން ދުރުހެލިވާންވީ. އާދެ، ކޮންމެއަކަސް މިދެންނެވި ފަދައިން އެ މަގުމަތީގެ ހައްގުތައް އަޅުގަނޑުމެން އަދާކުރުމަކީ އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނެ. ކޮންމެއަކަސް މިދެންނެވި ފަދައިން އަޅުގަނޑުމެން މަގުމަތީގަ މިކަންކަން އަދާކޮށްދިނުމަކީ އެއީ މަގުމަތީގަ އަޅުގަނޑުމެން އެ ތިބޭ ތިބުމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ސަމާލުވާން ޖެހޭނެ ކަމެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އާދެ، މިދެންނެވި އަދަބުތަކުގެ އިތުރުން އަޅުގަނޑުމެން މަގުމަތީގަ ބޮޑާ ނުވެ، މަގުމަތީގަ ހިނގާ ބިގާވެ އުޅޭ އުޅުމުގަ އަޅުގަނޑުމެން ބޮޑާކަމުން އެއްކިބާވުން އެއީވެސް ވަރަށްވެސް މުހިއްމު ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރްއާނުގަ ބަޔާން ކުރައްވާ މިއޮންނަނީ، "ولا تمش في الأرض مرحا." ބޮޑާވެގެންވާ ޙާލު ބިންމަތީގަ ނުހިނގާށޭ. އެހެމަ މީސްތަކުންގެ ތެރެއަށް ތިބާ ނުކުމެ ދާން ޖެހެނީ އުފާވެރިކަންމަތީގަ، ހިތްހެޔޮކަމާއެކުގަ، ބޮޑާކަމެއްނެތި ތަވާޟުޢުވެރިކަންމަތީގަ ތިބާ ނުކުމެ ދާން މިޖެހެނީ. ހަމަ އެއާއެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަރުމެންނަށް ބަޔާންކޮށްދެއްވާ މިއޮންނަނީ، "واقصد في مشيك واغضض من صوتك." ތިބާ ހިނގާށޭ މެދުމިނަކަށް. އެ މަގުމަތީގަ ހިނގާ ބިގާވެ އުޅުމުގަ މެދުމިން އިޚްތިޔާރު ކުރުމަކީ ވެސް އެއީ އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދީފާވާ ގޮތް. ހަމަ އެއާއެކުގަ މަގުމަތީގަ އަޑުގަދަކޮށް ހަޅޭލަވާ އެހެން މީހުންނަށް އުނދަގޫވެދާނެ ފަދަ ގޮތްގޮތަށް އަޅުގަނޑުމެން ކަންތައް ކުރުމަކީ ވެސް އިސްލާމް ދީން މަނާ ކުރައްވާފާ ކަމެއް. އިސްލާމް ދީން ނަހީ ކުރައްވާފާ ކަމެއް. "واغضض من صوتك." އެ މަގުމަތީގަ ހިނގާފަ ދާ ހިނދު ތިބާ އަޑުމަޑު ކުރުން. ޚާއްޞަކޮށް މިދެންނެވި ފަދައިން މީހުންނަށް އުނދަގޫވާ ފަދަ ގޮތްގޮތަށް އަޅުގަނޑުމެން ޢަމަލުތައް ބައްޓަން ކޮށްގެން ނުވާނެ. އެހެންނަމަވެސް ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެނިގެންދާނެ ބައެއް ބޭފުޅުން ނުވަތަ ބައެއް ޒުވާނުންގެ ފަރާތުން ފެޝަނަކަށް ވެގެން ސައިކަލު ފަދަ ތަކެތީގަ އެ ބައެއްކަހަލަ ސައިލެންސަރުތައް ހަރުކޮށްލާ ގަދަ އަޑުގަ އަޅުގަނޑުމެން އެ އަޑުގަދަކޮށް އެހެން މީހުންނަށް އުނދަގޫވާނެ ފަދަ ގޮތަކަށް އެކަންކަން ކުރެވެމުން ދާތަން. އާދެ، ފެޝަނެއްގެ ގޮތުގަ، އުފަލެއްގެ ގޮތުގަ އެ ކުރެވޭ ކަމެއް. އެހެންނަމަވެސް އެހެން މީހުންނަށް އުނދަގުލެއްކަމުގަ ވެގެން ދާ ކަމެއް. އަދި ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން ހަމަ ވިސްނަން އެބަޖެހޭ ބަރުގޮނު އަޅާ މީހުންނަށް އުނދަގޫވާފާނެ ގޮތަކަށް އެކަން ކުރުން. އެއީ އަޅުގަނޑުމެން ހަމަ އެއްކިބާވާން ޖެހޭ. މި އާޔަތުގެ ދަށުން އަޅުގަނޑުމެން ހަމަ ވިސްނަން ޖެހޭނެ ކަމެއް. އަޑުގަދަ ކުރުމުން އެއްކިބާވާން މި ޖެހެނީ. އަޅުގަނޑުމެން ވިސްނަމާ ހިނގާށޭ މަގުމަތީގަ އަޅުގަނޑުމެން އުޅެމުން މިދާ ތަނުގަ، އަޅުގަނޑުމެން މަގުމަތީގަ ސަވާރުވެގެން އެއްޗެއްސަށް އަރާގެން މިދަނީ. ކޮންމެ މީހަކަށްވެސް ހައްގުތަކެއް ލިބިފަވޭ. ސަވާރީއަކަށް އަރާފި މީހަކަށް އޭނައަށް ލިބިގެންވާ ހައްގެއް އެބައޮވޭ، އޭނަ ދާން ބޭނުންވާ މަންޒިލާ ހަމަޔަށް ދިޔުން. އެ މަންޒިލާ ހަމަޔަށް ދެވިއްޖިއްޔާ، އޭނަ އެ ސަވާރީން ފޭބުމުގެ ހައްގަކީ އޭނައަށް ލިބިގެން އޮތް ހައްގެއް. އެހެންނަމަވެސް ބައެއް ފަހަރަށް މިދެންނެވި ފަދައިން ސަވާރީއެއް އެއްޗެއް މަޑުކޮށްލާން، ކާރެއް އެއްޗެއް މަޑުކޮށްލާގެން އޭގެން ޚާއްޞަކޮށް ޢުމުރުން ދުވަސްވީ ބޭފުޅަކު، މީހަކު އެއިން ފައިބާ ހިނދުގަ، އަޅުގަނޑުމެން ފަހަތުގަ ތިބެވިގެން އަޅުގަނޑުމެންނަށް ކެތް ނުކުރެވޭ، އަޅުގަނޑުމެންނަށް ބަރުގޮނު އެޅޭތަން މި ފެންނަނީ. ބަރުގޮނު އަޅާ އުނދަގޫ ކުރެވޭތަން މި ފެންނަނީ. ހަގީގަތުގަ އެއީކީ ބަރުގޮނު އަޅަންވީ ވަގުތެއް ނޫން. އެއީ އަޅުގަނޑުމެން އަނެކުންގެ މައްޗަށް ކެތްތެރިވާންވީ ވަގުތު. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަނެކުންނަށްޓަކާ އޯގާތެރިވާން އަޅުގަނޑުމެންނަށް ލިބުނު ފުރުޞަތު އެއީ. އެހެން އަނެކުންނަށް އޯގާތެރިވުމުގެ ބަދަލުގަ އަނެކުންނަށް އުނދަގޫކުރި. ތިމާޔަކީ އެ ކާރުގަ އިނދެ ފައިބަން އިން މީހާ ކަމުގަ ވެފަ، ފަހަތުގަ ތިބި މީހުން ބަރުގޮނު އަޅާ އުނދަގޫކޮށް އަޑުގަދަ ކުރާ ކަމުގަ ވާނަމަ، ތިބާޔަށް ކޮން އިޙުސާސެއްތޯ ކުރެވޭނީ؟ މި އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ވިސްނާލަން ޖެހޭ ކަމެއް. އެހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާލަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ މިއޮތީ، "واقصد في مشيك واغضض من صوتك إن أنكر الأصوات لصوت الحمير." އެންމެ ހުތުރުވެގެންވާ އަޑަކީ އެއީ ޙިމާރުގެ އަޑެއް. އެހެން ލޮބުވެތި އަޚުންނާ އުޚްތުން، މަގުމަތީގަ ހެދިފައިވާ ގަވާއިދުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެން ޢަމަލުތައް ކުރުމަކީ ވެސް އިސްލާމް ދީނުގަ ހަމަ ބާރު އަޅާ ކަމެއް. އަދި އަޅުގަނޑުމެންގެ މަސްލަހަތަށްޓަކާ ހެދިފައިވާނީ، މަގުމަތީގަ މިދެންނެވި ފަދައިން ދައުލަތުގެ ފަރާތުން އެ ކަމާބެހޭ މުއައްސަސާތަކުން އެ ކަނޑައަޅާފައިވާ އުސޫލުތަކާ ޤަވާއިދުތަކަށް އަޅުގަނޑުމެން ރިޢާޔަތް ކުރުމަކީ އެވެސް އިސްލާމް ދީން ބާރު އަޅާ ކަމެއް. އެހެންކަމާއެކުގަ އަޅުގަނޑުމެން އެކަންކަމަށް ރިޢާޔަތް ކުރަންޖެހޭ. ވަން ވޭއެއްގަ ވެއްޖިޔާ އެ ހަމަޖެހިފަ އޮންނަ އުސޫލަކުން ދުއްވަން ސްޕީޑް ކަނޑައެޅިފައިވާ ހިސާބުތަކެއްގަ އެ ކަނޑައެޅިފައިވާ ސްޕީޑެއްގަ އެ އޮތް އުސޫލުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެން މަގުމަތީގަ ޓްރެފިކް ގަވާއިދުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެން ޢަމަލުތައް ބައްޓަން ކުރުމަކީ، އެބޭފުޅުން އެ ދެއްވާ އިރުޝާދުތަކާ އެއްގޮތަށް އަޅުގަނޑުމެން ޢަމަލު ކުރުމަކީ އެއީ ވަރަށްވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނެ. ޕާކު ކުރުމުގަ ވެސް އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ. ޕާކިން ޚާއްޞަކޮށް އަޅުގަނޑު ހަމަ މި ފުރުޞަތުގަ ހަމަ ދަންނަވާލަން ބޭނުންވޭ. ޚާއްޞަކޮށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ހުކުރު ނަމާދު. ހުކުރު ނަމާދު ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ފެންނާނެ މިސްކިތަށް އަރަން ވެގެން މި ޕާކް ނުކުރެވޭ ގޮތަށް އޮންނަ ތަނުގަ ވެސް އެންމެ ފަހުން ވަޑައިގަންނަވާ ބޭފުޅުން ގޮސް އެއްކަލަ ހުސްތަންކޮޅު އޮތީތީވެ އެތަނުގަ ޕާކުކޮށް، މިސްކިތަށް އެ އަރަން ދާ މީހާޔަށް އުނދަގޫވާނެ ގޮތަށް އޭނަ ޕާކު އެބަ ކުރެވޭ. އެމަ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ސަމާލުވާން ޖެހޭނެ ކަމެއް. އެއީ ހަމަ އެހެން މީހުންނަށް އެ ވެވޭ އުނދަގުލެއް ކަމުގަ ވެގެން ދާނެ. އެމަ އެކަންކަމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭނެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އެމަ އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާނީ، މިދެންނެވި ކަންކަމަށް އަޅުގަނޑުމެން ސަމާލުވެ، މަގުމަތީގަ ވެސް އަޅުގަނޑުމެން ހިނގާ ބިނގާވެ އުޅޭ އިރުގަ، މިދެންނެވި ފަދައިން މަގުމަތީގަ އަދަބުތަކަށް ރައްކާތެރިވެ، އިސްލާމް ދީނުގަ ކަނޑައަޅާފާ މިވާ ޙައްޤުތައް ދީ، ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެންގެ މަސްލަޙަތަށްޓަކާ ހެދިފާވާ ޤާނޫނުތަކާ ޤަވާޢިދުތަކާ އެއްގޮތްވާ ގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބައްޓަން ކުރުމަކީ އެއީ އަޅުގަނޑުމެން އެންމެންގެ ވެސް މަސްލަޙަތާ އެންމެންގެ ވެސް އަމާންކަމާ ސަލާމަތާ ރައްކާތެރިކަމަށްޓަކާ ވަރަށް ވެސް މުހިއްމު ކަމެއް ކަމުގަ ވެގެން ދާނެ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނީ ވެސް ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކޮށް، އެއާ އެއްގޮތަށް ޢަމަލު ކުރާ ބައެއް ކަމުގަ ލައްވާށި. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.